손태진의 트로트 라디오. 연일 날이 덥습니다. 덥다고 자꾸 찡그리면 헷갈리기 시작하죠. 정말 날씨 탓인가? 내가 그냥 짜증이 많은 건가? 시골에 사는 어느 작가가 말했답니다. 몸이 무거우면 작은 일에 짜증이 나면 땅과의 거리를 살펴볼 일이다. 콘크리트만 밟고 산지 얼마나 되셨나요? 점심 드시고 작은 공원이라고 가서 흙도 밟고 바람도 맞고 땅과의 거리를 조금만 좁혀보시죠. 통나무집 창가에 길 떠난 소녀같이 하얗게 밤을 새우네. 김이 나는 차 한 잔을 마주하고 앉으면 그 사람 목소린가 숨어오는 바람 소리. 둘이서 걷던 갈대밭길에 달을 치고 있는데 잊는다 하고 무슨 가슴처럼 그리움이 돌아오며 쓸쓸한 갈대숲에 숨어오는 바람 소리. 둘이서 걷던 갈대밭길에 달은 치고 있는데 잊는다 하고 무슨 이유로 눈물이 날까요? 가슴처럼 그리움이 돌아오며 쓸쓸한 갈대숲에 숨어오는 바람 소리. 둘이서 걷던 갈대밭길에 가슴처럼 그리움이 돌아오며
전유진이 부른 숨어 우는 바람 소리로 오늘 한번 출발해 봅니다. 뭐든지 때를 놓치지 말아야 하는데 낮에 요새 뜨겁지만 아침 저녁은 뭐 시원한 바람도 불잖아요. 장마도 아직이라 끈끈하지도 않기 때문에 지금 이런 날씨 1년 중에 정말 길지 않다고 합니다. 딱 둘이서 걷기 좋고 뭐 낮에도 그늘에 앉아 있으면 바람 소리가 시원한 이 계절 이번 주에 여러분들 충분히 누렸으면 좋겠습니다. 새로운 한 주를 알리는 월요일인데 여러분들의 그 월요병 저와 함께 모두 한번 날려볼까 합니다. 벌써 많은 분들 사연 보내주고 계시는데 김명자님께서 50 중반인데 갱년기로 지치고 짜증난 월요일 손트라 들으면서 날려보냅니다. 첫 곡 두 눈 감고 따라 부르는데 눈물이 나요. 낮에는 원래 제가 힘을 들여야 되는데 벌써 눈물을 나게끔 해드렸다니. 자, 앞으로는 이제 그 지친, 그 짜증나는 그 월요일 다 날리시길 바랄게요. 그리고 저희가 뭐 걷는 얘기를 했는데 천선녀님께서 점심 먹고 운동장 한 바퀴라도 돌아야 하는데 점점점 이럴 때 한번 돌아보세요. 예, 딱 돌고 나면 정말 후회가 없으실 겁니다. 오히려 진짜 생각보다 나쁘지 않네? 이런 것도 느끼게 되지 않을까요? 6966님께서는 대구시라고 복무공원에서 손트라 들으며 걷기 운동하고 있어요. 걷는 줄도 모르게 그냥 힘든 것도 모르게 손트라 듣고 있다 보면 어느 순간 2시간 동안 함께 걷고 있지 않을까 합니다. 때로는 그 얘기도 있어요. 걷는 것도 운동이 되지만 걷는 것보다 조금 더 빨리 속보로 걷는 것도 하시면 체력이 점점 훨씬 빨리 길러진다고 한답니다. 6345님께서 60여 년을 쉼없이 달려왔는데 요즘 조금 숨통 트여서 맨발 걷기에 푹 빠졌답니다. 불면증에 탁월한 효과가 있네요. 오늘도 화이팅이요. 맨발 걷는 게 그렇게 좋다고 하는데 그래도 늘 그 뾰족한 거는 조심하시길 바랄게요. 손태진의 트로트 라디오와 함께 오늘도 충분히 즐기고 누리셔야죠. 참여하실 문자 번호 샵 8001번 짧게 쓰시면 50원 긴 글은 100원 정보 이용료 있고요. 스마트 라디오 미니는 무료입니다. 오늘도 보이는 라디오는 함께 하는데 유튜브만 진행되고 있고 검색창에 트로트 라디오만 치시면 됩니다. 혹은 또 손태진도 많이 쳐놓으시면 나중에 알고리즘에 제게 많이 뜨니까 겸사겸사 검색해 주시면 감사하겠습니다. 보고 또 쳐다봐도 싫지 않은 내 사랑아. 나훈아의 노래 사랑의 가사죠. 찾고 또 찾아봐도 실증나지 않는 것. 요건 트롯 뉴스입니다. 노래부터 가수 소식, 다양한 트렌드까지 안지나 서나 트로트 생각뿐인 손트라 트롯 특파원 엑스포츠 뉴스 김예나 기자와 함께합니다. 어서 오세요. 네, 안녕하세요. 엑스포츠 뉴스 김예나 기자입니다. 이 시간 맡으시고 정말 그렇지 않나요? 네? 안지나 서나 트라 생각. 심각해요. 심각해요? 밤이고 누워서도 생각을 하고 자다가도 생각을 하고 네. 아주 늘 생각하고 있습니다. 요새 트로트 음악이 늘 막 머릿속에서 맴돈다고. 네. 그래서 안 틀어지면 어색해서 택시를 탔는데 조용하길래 네. 손트라 틀어달라고 제가 기사님께 요청하고 홍보 요정 역할을 하고 있습니다. 지금도 정말 많은 기사분들 듣고 계실 텐데 한마디 해주세요. 왜 손트라를 들어야 되는지. 손트라 재밌고 유익합니다. 알겠습니다. 저한테 시작 전부터 제발 막 대본에 없는 질문 하지 말아달라 그랬는데 처음부터 이렇게 시작을 했네요. 자, 오늘의 첫 소식 한번 가보죠. 제목을 붙이자면 트로트와 너튜브라고 할 수 있겠네요. 네, 그렇습니다. 네. 일단 우리 MBC 라디오 트로트 채널 트로트 라디오가 지난주에 구독자 12만 명을 넘겼습니다. 와! 그런가요? 네. 제가 온 다음에 이렇게 된 건가요? 엄청 빠르게 속도로 늘었죠. 어떻게든 넣어봅니다. 네. 이게 풀
영상도 풀 영상인데요. 네. 코너별 영상, 짧은 클립 영상들이 또 많이 인기를 끌더라고요. 네. 우리 트롯뉴스도 제가 또 열심히 보고 있는 사람으로서 아. 이 클립 영상이 유익한 것 같아요. 심지어 이 쇼츠도 그럼요. 한 번씩 그 기자님이 나온 거 챙겨 네. 보신다고 모니터링을 요새 자꾸 하신다고. 떠요. 그리고 자꾸, 네, 알고리즘이 요즘 아주 기가 막히게 찾아내더라고요. 그러니까요. 제가 첫 시작부터 손태진 혹은 트로트 라디오 많이 쳐달라고 얘기를 하는 게 그쵸. 이 알고리즘이 참 무서워요. 신기한 게 제가 관심 있는 것에 갑자기 그런 영상들이 줄줄이 뜨게 됩니다. 네. 네, 맞아요. 하여튼 신기해. 이 트로트 라디오 채널의 무궁한 발전을 뭐 저는 기대를 하고요. 저희뿐만이 아니고 사실 요즘 트로트 가수들 또 이런 유튜브 너튜브 채널들을 많이 운영하고 있잖아요. 그렇죠. 네. 구독자 수만 해도 이게 차원이 좀 다른데요. 임영웅 씨가 163만 명. 네. 그리고 오늘 아침 다 확인했습니다. 네. 또 정동원 씨도 약 70만 명이었고요. 이찬원 씨 38만 명, 장민호 씨 28만 명, 박서진 씨 18만 명까지 인기는 물론 화제성까지 갖춘 트로트 스타들이에요. 특히 임영웅 씨는 트로트 가수 최초로 너튜브 구독자 100만 명을 돌파하는 또 기록을 세워서 그 인기를 실감케 했습니다. 아니 이게 운영을 한다는 거는 네. 사실 결국 이제 팬분들과 그렇죠. 이제 소통하려고 하는 거잖아요. 그런 하나의 비결 아닌가요? 그래요, 맞아요. 소통이 제일 중요한 부분인 것 같은데 그래서 제가 또 임영웅 씨 관계자분께 직접 물어봤는데요. 네네네. 제일 이제 활발하게 소통을 또 하시니까 어젠 또 생일 라이브도 하셨고 그게 이제 반응을 즉각적으로 볼 수 있다는 점이 가장 큰 장점이라고 해요. 또 평소에 쉽게 볼 수 없던 다양한 일상 모습을 볼 수 있다는 점도 팬분들이 가장 좋아하는 분이라고 또 설명을 해주셨고요. 네. 예를 들어서 라방이나 먹방, 비하인드 영상, 커버 영상, 브이로그까지 아이돌 못지 않아요. 그래서 다양한 콘텐츠로 팬분들의 흥미를 더한다고 설명할 수 있겠습니다. 이런 너튜브를 운영하는 게 사실 엄청난 노력과 시간 투자예요. 그렇죠. 네. 근데 손태진 씨도 이제 개인 네. 너튜브를 한다면 네. 이제 콘텐츠가 어떤 게 좋을까요? 먹방이라면 맛집 좋아하시잖아요. 제가, 잘 알잖아요. 사실 그 코로나 시기 때 네. 그래도 팬분들과 소통을 하려고 그때 만들었는데 저는 이만이 좀 안 됩니다. 이만이 좀 안 되고 뭐 이제 그냥 다시. 한 번씩 그냥 그 라이브 방송을 하려고 저만의 놀이터를 만들었었거든요. 네. 예, 뭐 언젠가 다시 한번 저의 브이로그나 뭐 네. 이런 좀 다양한 콘텐츠로 그리고 가장 너튜브의 장점은 방송이나 이런 모습보다는 그냥 일상의 편안한 나의 모습. 모습을 보여드리는 게 가장 좋은 것 같더라고요. 브이로그를 그러면 좀 짬짬이 찍어보시면 어때요? 노력하고 있습니다. 근데 어. 뭐 나중에 이게 뭐 예쁘게 나올지 모르겠지만 네, 한번 보겠습니다. 네. 우리 노래 듣고 2부에서 트롯 뉴스 더 이어갈 텐데 오늘 소개해 주신 구독자분들 중에 구독자래. 그 너튜브 채널 운영자 그러니까. 중에서 이제 박서진 씨의 노래를 하나 준비했거든요. 이게 미러라는 곡이에요. 근데 아마 지금 이 더위는 밀어내지 않을까 생각을 합니다. 여러분들께 들려드릴게요. 밀어 사랑으로 가슴에 멍든 때를 당신 가슴에 멍든 때까지 사랑으로 밀어줄게요. 힘없으면 무시하고 뺏으면 사랑받고 참새마저 무시하는 호수와 비 같은 세상 머리에서 발끝까지 사랑으로 밀어 넌 위에서 난 아래서 사랑으로 밀어 사랑으로 마음의 때를 밀어 구석구석 찌른 때까지 내가 당신 밀어줄게요. 밀어 사랑으로 가슴에 멍든 때를 당신 가슴에 멍든 때까지 사랑으로 밀어줄게요. 밀어
무시하고 빽신한 사랑받고 참새마저 무시하는 허수아비 같은 세상 머리에서 발끝까지 사랑으로 밀어